안녕하세요. 혼이들 파파입니다. 자, 오늘은 2월 27일 토요일입니다. 자, 지금 시간은 한 5시 정도 됐고요. 자, 오늘은 목수분이 3분이 오셨습니다. 자, 그래서 조금 있다가 그 작업한 부분에 관해서 말씀을 드리도록 하겠습니다. 자, 이틀 전에 비가 왔는데 현장에 와 보니까 땅이 다 마른 상태고 그 비는 그렇게 또 많이 오지 않았던 것 같습니다. 그래서 작업하는 데는 전혀 어떤 지장이 없었습니다. 자, 이렇게 매주 주말마다 이렇게 와가지고 일을 하다 보니까 어떤 평일에 좀 생각이 좀 많아졌습니다. 이번 주 주말에는 어떤 일을 좀 해야 될까. 그래서 이제 휴대폰에다가 이렇게 메모도 하고 이렇게 합니다. 그래야만 그 매주 해야 할 일에 관해서 사소한 것도 잊지 않고 이렇게 작업을 하기 때문입니다. 그래서 이제 주말을 앞두고 있으면 요즘 들어가지고는 좀 부담이 좀 생깁니다. 좀 더 이렇게 즐거운 마음으로 현장에 와가지고 일을 끝내야 되는데 아마 그 작년 12월 마지막 주죠. 한 12월 한 24일 정도 됐나 모르겠습니다. 크리스마스 때도 제가 일을 했기 때문에요. 2달이 이렇게 넘어가니까 매주 와서 하는 게 또 어떤 즐거움보다는 좀 부담이 좀 생기는 것 같습니다. 자, 그래서 일이 또 오늘 그 제대로 이렇게 일이 끝난다 그러면 또 홀가분한 마음으로 퇴근하는데 좀 그렇지 않는 경우는 그 좀 찝찝한 마음이 좀 이렇게 좀 생기곤 합니다. 어쨌든 이제 마음을 좀 다스리고 좀 더 이렇게 즐겁게 이렇게 일을 좀 하고자 합니다. 자, 오늘은 이제 룬하우드 외장재를 다 마무리하고자 했는데 좀 수량이 좀 모자랍니다. 그래서 이제 모자라는 부분은 그 다음 주 좀 해야 될 것 같습니다. 이거는 또 뭐 택배로 이렇게 그 받든지 해가지고 화물로 좀 받아야 될 것 같습니다. 그래서 이 부분이 좀 모자라고, 그리고 처막 그 아랫부분 같은 경우는 이렇게 작업을 다 끝냈습니다. 그 밖에 이제 그 전기선 같은 경우는 현관 이제 센서 등을 이렇게 붙일 자리입니다. 자, 지금 보니까 화면이 햇빛이 비쳐가지고 좀 어둡게 보이는데 어떤지 모르겠습니다. 그래서 외장 작업을 이렇게 조금 하고 이렇게 바로 이렇게 내장 작업으로 들어갔습니다. 바닥에 보시게 되면 합판 우리가 2장을 이렇게 붙일 예정인데 현재는 이제 합판 1장을 붙이고 저 위에 이제 다락부터 해가지고 천정으로 이렇게 작업을 시작했습니다. 자, 그래서 다락은 지금 이제 그 계단이 지금 아직 안 만든 상태라서 제가 이렇게 사다리를 타고 잠시 보여드리도록 하겠습니다. 자, 다락은 이제 합판 2장으로 이렇게 작업했습니다. 이 상태가 마감이고 이쪽 그 위에다가 그 필름 난방을 하고 나서 그 다음에 이제 그 장판으로 마감할 겁니다. 그래서 바닥은 이런 상태고 이쪽에 보시게 되면 그 집성 합판으로 해가지고 이렇게 그 마감을 했습니다. 자, 그러고 나서 이 옆도 이제 마찬가지로 그 집성 합판으로 이렇게 다 돌릴 생각입니다. 자, 지금 이 부분은 나중에는 이제 샌딩도 하고 그리고 바니쉬도 좀 칠해야 되겠죠. 그래서 천장 부분을 한번 보시게 되면 이렇게 합판으로 이렇게 붙였습니다. 이 합판 위쪽 같은 경우는 자작 합판을 잘라 가지고 이렇게 그 마감을 할 예정입니다. 그래서 아마 내일 정도는 이 기본 합판 하지 작업을 다 하고 나서 그 다음에 이제 자작 합판도 아마 내일 붙일 수 있을 것 같습니다. 자작 합판 같은 경우는 이제 조금 변화를 주고 그리고 이제 로스 없이 해가지고 이미 이제 그 머릿속에 이렇게 생각을 다 해왔습니다. 그래서 내일 목수분에게 그 말씀드리고 그리고 재단하고 이제 뭐 바로 붙이면 될 것 같습니다. 자, 그리고 오늘은 이제 그 설비하시는 분이 오셨습니다. 자, 이런 식으로 수도 배관을 했는데 자, 이쪽 같은 경우는 이제 그 세면대 자리입니다. 하부장 있고 뭐 이렇게 언더 카운터라 그럽니까? 그 세트로 파는 게 있습니다. 이쪽 자리에 둘 거 생각이고요. 이쪽은 이제 샤워기 다는 곳입니다.
자, 그 다음에 이제 저 밑에 같은 경우는 이제 그 온수기를 또 연결하기 위해서 또 미리 좀 빼난 자리고요. 자, 이쪽은 이제 그 싱크대죠, 그죠? 밑에 이제 하수 배관도 다 돼 있습니다. 그래서 지금은 수도를 다 튼 상태고, 이런 상태로 한 1주, 2주 계속 이렇게 좀 켜놓을 어떤 생각입니다. 자, 그래서 내부는 이렇게 설비 작업이 다 됐고요. 그 다음에 이제 그 위쪽 보시게 되면, 자, 저런 식으로 그 후드 캡이라 해야 되겠습니까? 그 눈물 방지 후드 캡을 해가지고 바깥쪽에도 두 군데 설치했습니다. 이쪽에는 그 후드 자리고, 이쪽 같은 경우는 굳이 화장실에 또 창이 있기 때문에 환풍기는 좀 달지 말까 생각했는데, 뭐 그래도 이왕 하는 거 환풍기를 이렇게 좀 달기로 했습니다. 지금 배관 자체가 75mm인데요. 이거 여기다가 이제 그 100mm짜리로 연결해가지고 자바라로 해가지고 이렇게 시공할 생각입니다. 그리고 벽면 같은 경우는 아직까지 좀 그 안 된 상태고요. 이쪽에 또 가벽도 또 벽도 설치해야 되겠죠. 이 작업도 어쨌든 내일 아마 좀 들어갈 것 같습니다. 이렇게 벽을 또 설치해야만 우리가 그 전기라든지 또 파이프를 또 그 원하는 위치에다 또 고정할 수 있겠죠. 그래서 내부는 이런 식으로 또 작업이 오늘 마무리됐습니다. 뭐 밖에 나가가지고 뭐 사소한 거지만은, 자, 이 눈물 방지 후드캡 해가지고 저런 식으로 이제 실리콘으로 해가지고 안쪽에 이제 많이 좀 쌌습니다. 그 다음에 이제 그 검은 핏으로 해가지고 양쪽에 이렇게 두 군데 이런 식으로 고정했고요. 이거는 가격이 한 25,000원 정도 아마 될 것 같습니다. 아무래도 이제 까만색이 좀 낫겠죠, 그죠? 뭐 저는 이제 이 흰색보다는 그냥 까만색이 좀 나은 것 같아가지고 고민 없이 이렇게 검정색으로 선택했습니다. 이 뒤쪽이 그 화장실이 이제 그 환기구 팬 거기에서 이제 나오는 곳이죠. 이쪽도 이제 마찬가지로 두 군데 설치했습니다. 자, 그래서 오늘은 이까지 작업을 했고요. 내일은 또 달아가지고 그 내부 작업을 또 계속하고, 자, 그런데 이제 3월 1일이 또 공휴일인데, 원래 이제 이날도 그 작업을 좀 연달아 또 할 예정이었는데, 좀 비가 온다는 또 예보가 있습니다. 내일 한번 봐가지고, 그 월요일 날 작업을 할지, 안 그러면 이제 그 실지를 좀 결정해야 되겠습니다. 자, 그래서 이제 두 달이 이렇게 넘어가고 주말마다 이렇게 매주 나오니까 그 식구들하고 좀 이렇게 좀 다니고 해야 되는데 좀 불만이 좀 많은 것 같습니다. 그래서 한 주 더 만약에 이제 토요일, 일요일 해가지고 다음 주나 돼가지고 마감이 되면 이제 끝나는 거고, 그때는 이제 목수분이 다 이렇게 철수하겠죠. 자, 그렇지 않은 경우는 제가 뭐 평일에 하루 정도 더 시간을 내 가지고 연이어 가지고 아마 마무리할 생각입니다. 그래서 목수분께서 이렇게 다 이제 철수하시면 이제 나머지 같은 경우는 이제 타일 작업이 좀 남아 있습니다. 근데 타일 같은 경우도 좀 생각해야 되는 부분이 좀 많은데, 벽 쪽 같은 경우는 이제 일반 타일을 붙이면 되는데, 이제 바닥 같은 경우는 아무래도 좀 이렇게 좀 그 고민을 좀 하고 있습니다. 그 나중에 그 하자가 생기면 되지 않기 때문에요. 자, 그래서 타일 작업이 이제 남아 있고, 그 다음에 그 도배하고, 물론 도배 전에 이제 난방 필름을 깔고요. 그 다음에 도배하고, 그 다음 난방 필름 깔고, 자, 그 다음에 이제 바닥재는 이제 장판으로 할 예정입니다. 자, 그 다음에 이제 그 전기 이제 마무리 작업 들어와야 되겠죠. 뭐 전등도 달아야 되고, 스위치, 콘센트, 자, 그리고 혹시 모를 인터넷이라든지 TV 단자 같은 경우 다 빼놨기 때문에 저것도 마감을 하고, 자, 그러고 나서 이제 싱크대 들어오고 나서 이제 싱크대 설치하면 이제 다 끝난 것 같습니다. 자, 그런데
이렇게 그 농막이 다 됐다 하더라도 보다시피 이제 이렇게 그 바닥에 이 바깥쪽 같은 경우는 또 굴삭기를 한번 불러야 됩니다. 불러가지고 바닥 어떤 평탄화라든지 좀 작업을 좀 시켜야 되고, 그리고 이제 내일은 제가 이제 이 건해를 이제 마무리 한번 해볼까 생각 중입니다. 자, 건해가 설치 다 되면 말씀드리고요. 그 바닥 그 평탄화 작업이 좀 필요하고, 그 다음에 이게 제가 계속 그 농사를 짓던 곳이다 보니까 이쪽 부분은 좀 땅이 많이 이렇게 집니다. 그래서 마사를 좀 우리가 그 멀더라도 흙이 좋은 곳에서 좀 주문해 가지고 마사가 최소한 25톤 정도는 이제 한 차는 불러야 될 것 같습니다. 부르고 굴삭기 가지고 또 작업하고, 그 다음에 이제 주차장 쪽도 이제 그 좀 마무리 좀 해야 될 것 같고요. 그 다음에 이제 뭐 보드블록이나 저 돌도 이제 안쪽으로 굴삭기 가지고 다 옮겨야 될 것 같습니다. 자, 그 다음에 아직까지 또 이쪽에 그 하수가 아직 해결이 안 됐는데, 이 하수 작업 때문에 이제 그 바닥을 좀 깨고, 이것도 이제 설비하시는 분이 오셔가지고 중간에 이렇게 그 점근구 맨홀을 하나 좀 만들고 그런 식으로 마무리할 생각입니다. 그래서 농막이 다 끝나더라도 좀 나머지 또 해야 할 일이 좀 많습니다. 와서 뭐 이 평탄화 작업뿐만 아니라 그 다음에 또 이제 뭡니까? 그 나무를 심는 부분하고, 그 다음에 잔디 심는 부분도 이제 경계도 이제 만들어야 되고, 그 다음에 또 나무도 좀 심어야 되겠죠. 이건 앞으로 한 1년, 2년, 3년 동안에 계속해서 이렇게 좀 정원을 좀 꾸며 나갈 생각입니다. 자, 그래서 이번 주 내일까지 작업하고 3월 1일은 아직 확실히 모르겠습니다. 자, 그러고 나서 그 다음 주에는 이제 내장 작업을 마무리 좀 시키도록 할 생각입니다. 자, 그래서 앞으로 이제 농막 공사가 다 끝나더라도 뭐 제가 이제 뭐 정원을 가꾸고, 그리고 텃밭 농사하고 이런 부분도 이제 틈틈이 한번 올리도록 하겠습니다. 자, 그러면 오늘은 이까지 줄이도록 하겠습니다. 자, 토요일 즐겁게 좀 보내십시오. 이상입니다. 감사합니다.